పాన్ ఇండియన్ హీరో రెబెల్ స్టార్ ప్రభాస్ నటిస్తున్న తాజా చిత్రం సలార్ సెప్టెంబర్ 28న ఈ సినిమా ప్రేక్షకుల ముందుకు రానుంది. పలు భారతీయ భాషల్లో పెద్ద ఎత్తున రిలీజ్ కానుంది. ఇప్పటికే ఈ సినిమాకు సంబంధించిన టీజర్ను మేకర్స్ అఫీషియల్ గా విడుదల చేశారు. సినీ అభిమానుల నుంచి ఈ టీజర్ కు మంచి రెస్పాన్స్ వచ్చింది. ఈ సినిమాపై దేశవ్యాప్తంగా భారీగా అంచనాలు నెలకొన్నాయి. ఎప్పుడెప్పుడు ఈ మూవీ చూద్దామా అని ప్రేక్షకులు ఎదురు చూస్తున్నారు. ప్రశాంత్ నీల్ దర్శకత్వం వహిస్తున్న ఈ సినిమాకు సంబంధించి రీసెంట్ గా ఓ కీలక విషయం బయటకొచ్చింది. ఇందులో ప్రభాస్ డ్యూయల్ రోల్ పోషిస్తున్నట్లు తెలుస్తోంది. తండ్రి కొడుకు పాత్రలో ప్రభాస్ నటిస్తున్నట్లు సమాచారం. 1000 మంది ప్రత్యర్థులతో తండ్రి కొడుకులు కలిసి పోరాడే యాక్షన్ సీన్లు సినిమాకి హైలైట్ గా నిలవనున్నట్లు తెలుస్తోంది. ఒక ప్రభాస్ ను 1000 మంది శత్రువులు చుట్టుముట్టడంతో అతన్ని రక్షించడానికి మరో ప్రభాస్ వస్తాడని తెలుస్తోంది. శత్రువుల బారి నుంచి కాపాడుతాడని ఇండస్ట్రీలో టాక్ నడుస్తోంది. ఇక కేజీఎఫ్ సిరీస్ సక్సెస్ తో దానికి మించిన విజయాన్ని అందుకునేలా దర్శకుడు ప్రశాంత్ నీల్ ఈ సినిమాను తెరకెక్కిస్తున్నారు. హోంబలే నిర్మాణ సంస్థ ఈ చిత్రం కోసం భారీగా బడ్జెట్ సమకూర్చుతోంది. సుమారు 400 కోట్లతో ఈ సినిమాను రూపొందిస్తున్నట్లు నిర్మాత విజయ్ కిరంగదూర్ తెలిపారు. ఈ హై యాక్టెన్ యాక్షన్ చిత్రం 2 భాగాలుగా ప్రేక్షకుల ముందుకు రాబోతుంది. ఇప్పటికే తొలి భాగం షూటింగ్ పూర్తి చేసుకోగా పోస్ట్ ప్రొడక్షన్ పనులు కొనసాగుతున్నాయి. దర్శకుడు ప్రశాంత్ నీల్ ఈ సినిమాని మాఫియా గ్యాంగ్స్టర్ నేపథ్యంలో ప్రతిష్టాత్మకంగా తెరకెక్కిస్తున్నారు. ప్రభాస్ సరసన ఈ సినిమాలో శృతి హాసన్ హీరోయిన్ గా నటిస్తోంది. సినిమాలో శృతి హాసన్ ఆద్య అనే జర్నలిస్ట్ పాత్రలో కనిపిస్తున్నట్లు టాక్ వినిపిస్తోంది. హోంబలే ఫిలిమ్స్ పతాకంపై విజయ్ కిరంగదూర్ ఈ సినిమాను పాన్ ఇండియా స్థాయిలో తెలుగుతో పాటు హిందీ, తమిళ, కన్నడ, మలయాళ భాషల్లో నిర్మిస్తున్నారు. రవి బస్రూర్ సంగీతం అందిస్తున్న ఈ సినిమాలో సీనియర్ నటుడు జగపతి బాబు, మలయాళ అగ్ర హీరో పృథ్వీరాజ్ కుమార్ విలన్ పాత్రలు పోషిస్తున్నారు. ఇక 2 భాగాలుగా సలార్ మూవీ రాబోతుందని తాజాగా విడుదల చేసిన టీజర్లో స్పష్టం చేశారు మేకర్స్. సలార్ పార్ట్ 1 ప్రపంచవ్యాప్తంగా సెప్టెంబర్ 28న విడుదల కానుంది. అటు మహానటి దర్శకుడు నాగ్ అశ్విన్ తో కలిసి ప్రభాస్ కల్కి 2898 ADలోనూ నటిస్తున్నాడు. మరోవైపు మారుతి దర్శకత్వంలో రాజా డిలక్స్ చిత్రంలో యాక్ట్ చేస్తున్నారు.